สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ เป็นมื้อนี้วันจันทร์ วันที่ 22 เนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เห็นอยู่นี่จะเป็นประวัติของลุงทรงค่ะ ของลุงทรงวันที่ 19 ที่ผ่านมาเนาะค่ะ ของลุงทรง 603 46 ของลุงทรงสองตัว หนึ่งตัว สามตัวเนาะค่ะ บ่เดินบ่เข้า เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลุดแล้วหลุดเลยไม่เป็นไร หลุดเก่าหลุดไปใหม่มาเนาะค่ะ เบิ่งประวัติของลุงทรงสองงวดค่ะ บ่เป็นหยัง เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ แนวทางกะเป็นเรื่องธรรมดาเนาะค่ะ เอฟซีเพิ่นกะเข้าใจอยู่ ไม่เป็นไรเนาะค่ะ เป็นเพียงแนวทาง เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เป็นกำลังใจให้กันเหมือนเดิม มาไปต่อไปใหม่ค่ะ มื้อนี้วันที่ 22 แนวทางใหม่ของลุงทรงเนาะค่ะ เอฟซีลุงทรงเตรียมแคปหน้าจอค่ะ มาไปต่อ ไปต่อ อะไรก็เกิดขึ้นได้เนาะค่ะ หลุดต่อกันสองงวด บัดนี้ก็จะมาคือกันล่ะ กับซ้ำหลุดไปเนาะพี่น้อง ว่าบ่ จะเป็นจั่งซั้นเด้ ยามมา มาคักเด้อ ทั้งบนทั้งล่าง ทั้งสามตัวโต๊ด ก็เป็นไปได้เนาะค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทาง มาลุ้นกันต่อค่ะ เจ๊ตาเป็นกำลังใจให้ สำหรับแนวทางเกิดขึ้นได้ค่ะ วิ่งรูดค่ะ บนล่างของลุงทรงเพิ่นให้มา 6 กับ 4 ค่ะ สองตัวสี่หาง 96 26 56 64 ค่ะ รองสามหางสองตัวเนาะค่ะ รองเพิ่นให้มารอง 98 กับ 24 กับ 54 ค่ะ สามตัวสามหาง 196 126 164 ค่ะ รอง จับตามองรองเลยค่ะ ของลุงทรง วิ่งรูดค่ะ วิ่งรูดบนล่าง เพิ่นเด่น 6 ค่ะ เด่น 6 ตัวเดียว 6 ตัวเดียว รอง 4 ค่ะ สี่หางสองตัวเด่นท่อกันหมดค่ะ 69 96 26 56 64 แล้วก็รองเพิ่นค่ะ สามหางเนาะ สองตัวไม่มีเด่นเนาะค่ะ บ่มีเด่น สามตัวค่ะ เพิ่นเน้นให้หมดทั้งสามหาง 196 126 164 ค่ะ ของลุงทรง แคปหน้าจอค่ะ ใครจะไปต่อกับลุงทรงมื้อแลง เตรียมแคปหน้าจอแล้วไปต่อวันใหม่แล้ว มื้อใหม่แล้วนะคะ มื้อใหม่แล้ว ไปใหม่กับลุงทรงเนาะค่ะ แนวทางของเพิ่น เอฟซีผู้ติดตาม ผู้รอคอยลุงทรงมาแล้วเนาะค่ะ แคปหน้าจอไว้แล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ ไทยมักหวยค่ะ มาแล้วไทยมักหวย แนวทางใหม่วันที่ 22 เนาะค่ะ วันที่ 19 ที่ผ่านมาค่ะ 603 สามตัวบน 46 ล่างค่ะ ของไทยมักหวยหลุดไปเนาะค่ะ วิ่งรูดสองตัว สามตัวค่ะ ชัดเจน ประวัติค่ะ ไทยมักหวย เจ๊ตาให้เบิ่งเนาะ สองงวดค่ะ สองงวด 17 เพิ่นเข้าไปวิ่งรูดค่ะ สามตัวหนึ่ง วิ่งรูดเข้าไปหนึ่งตัว 19 หลุดค่ะ เอาบ่เป็นหยังเนาะค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ไทยมักหวย แล้วก็ขอโทษขออภัยเอฟซีค่ะ ขออภัยแทนไทยมักหวยที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ ขออภัยแทนเพิ่น ก็ขอบบุญขอบคุณไทยมักหวยที่ให้แนวทางเจ๊ตามาเนาะค่ะ มาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณหลายๆ ค่ะ ไทยมักหวย เอามาไปต่อกันค่ะ ไปต่อใหม่มื้อนี้ วิ่งรูดค่ะ ไทยมักหวยให้มา 2 กับ 4 ค่ะ เอ้ย 2 กับ 4 พะนะพี่น้องล่ะ โอ้ย ขออภัยหลายๆ อย่าถืออย่าซา วิ่งรูดค่ะ 5 กับ 2 5 กับ 2 ค่ะ สองตัว 57 58 21 20 ค่ะ สองตัวเบิ้ล เบิ้ล 55 กับ 22 สามตัวค่ะ สามหาง 2 58 2 57 520 ค่ะ วิ่งรูดเด่นเท่ากัน 5 กับ 2 วงกลมให้ถึงสองหางสองตัวเนาะค่ะ สองตัววงกลมให้หมด วิ่งรูดกับไทยมักหวย สองตัวสองหางค่ะ เพิ่นเน้น 57 กับ 21 ค่ะ สามตัวค่ะ หนึ่งหาง 257 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยลาวพัฒนามื้อแลง แคปหน้าจอไว้ลุ้นกันเนาะค่ะ ไว้ลุ้นมื้อแลง 2 ทุ่มครึ่งกับไทยมักหวย เอฟซีไทยมักหวย ผู้ใดตาม ไผตามไทยมักหวย จับตามองแล้วแคปหน้าจอเนาะค่ะ เอาไปลุ้นกัน ไปต่อค่ะ แคปหน้าจอแล้วไปต่อเนาะ ไปต่อกับเพิ่น ไทยมักหวยไปแล้ว เลขล็อกอุดรมาค่ะ ล็อกอุดรมา อ้าว ขออภัยค่ะพี่น้อง มีเสียงรบกวนจักหน่อย สะดุดหยุดไปเนาะ มาไปต่อ เลขล็อกอุดรค่ะ ล็อกอุดร ล็อกอุดร 603 46 สองตัว เบิ้ลสามตัวเนาะค่ะ ล็อกอุดรหลุดไป เบิ่งอีกงวดหนึ่งเนาะค่ะ เจ๊ตาเบิ่งประวัติเพิ่น หลุดทั้งสองงวดเด้อค่ะ สองงวดหลุดไป เลขล็อกอุดรนี่หลุดแล้วหลุดเลยเนาะค่ะพี่น้อง ชัดเจน เก่าหลุดไปใหม่มาแล้วค่ะพี่น้อง มาไปลุ้นใหม่ วันใหม่เนาะ กับวันใหม่วันจันทร์ที่ 22 ค่ะ เลขล็อกอุดร วิ่งรูดเพิ่นให้มาค่ะ 5 กับ 2 5 กับ 2 สองตัวสี่หางค่ะ 58 59 26 27 เบิ้ลค่ะ 55 กับ 22 สามตัวค่ะ สามตัวสามหาง 526 259 258 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 5 กับ 2 เลขล็อกอุดร เน้น 59 กับ 26 ค่ะ สามตัวนี่ สามตัว 258 ค่ะ เพิ่นเน้น 258 เนาะ เลขล็อกอุดรค่ะ เอา เอฟซี ไผจะตามเลขล็อกอุดร ไปตามต่อมื้อแลงกะแคปหน้าจอค่ะ เอฟซีของเลขล็อกอุดรเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ขาดบ่ได้ก็คือเอฟซีผู้น่าฮัก ที่เข้ามารับชมรับฟังติดตาม รับฟังในคลิปของเจ๊ตา แล้วก็แนวทางทุกคลิปเนาะค่ะ เพิ่นเข้ามากดไลค์ มากดแชร์ให้ มาคอมเมนต์เนาะค่ะ กราบขอบพระคุณหลายๆ ค่ะ มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ขอให้มีความสุข สุขภาพมาก่อนเด้อค่ะพี่น้อง สุขภาพ ขอให้แข็งแรงกันทุกคน ดูแลสุขภาพกันให้ดี หนาวค่ะ มีหนาวแน่ กลางวันมากะแดดฮ้อนเนาะ ดูแลสุขภาพกันให้ดี เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ